11월 마지막 월요일, 11월 25일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 시편 8편 9절 말씀입니다. 하나님 찬란히 빛나는 주님, 주님의 이름이 온 세상에 메아리칩니다. 찬란히 빛나는 주님, 주님의 이름이 온 세상에 메아리칩니다. 오늘 아침 우리는 진짜 세계라는 제목으로 함께 묵상을 나누겠습니다. 공부도 할 만큼 했고, 출세도 할 만큼 했고, 사람들도 다 나를 칭찬하면서 나를 계속 앞으로 떠민다 합시다. 그렇게 인생을 살아가는데 두루 힘을 완비한 사람은 세상의 시작과 중심과 끝이 나라는 생각을 떨치기가 어렵습니다. 적어도 내가 살고 있는, 내가 처한 이 작은 세상 안에서 그렇습니다. 그럴 순간이 우리 인생에 온다면 우리는 무엇이든 하던 일을 멈추고 앉을 필요가 있습니다. 앉으면 내 질풍가도 같은 활동에 일던 먼지가 가라앉습니다. 그리고 진짜 세계가 보입니다. 하나님의 세계입니다. 그 세계를 보면 숨이 막힙니다. 그 세계는 내 자아로 가동되던 세계보다 훨씬 더 크고 에너지와 활동이 훨씬 충만합니다. 내가 추진하던 계획보다 훨씬 온전합니다. 인생을 바쁘게 살아가다 보면 그것이 직장 생활일 수도 있고 공부일 수도 있고 관계일 수도 있고, 가정 일일 수도 있고, 다양한 환경과 조건과 여건에 따라 바쁘게 인생을 달려가다 보면 오늘 글이 묘사하고 있는 것처럼 우리 주변에는 먼지가 많이 일어나게 됩니다. 빠르게 뛰어가다 보면 주변이 잘 보이지 않는 것이지요. 우리의 성취와 우리의 사회 경제적 지위와 관계없이 내가 내 삶을 바쁘게 계획하고 그것을 성취하며 기쁨으로 살아가다 보면 때로는 아주 가끔은 자기의 삶의 중심이 온전히 내가 되는 경우가 있습니다. 나의 삶은 내가 주인이야. 내가 원하는 대로 결정하고 원하는 건 모두 이루며 살 거야. 내가 이 인생의 중심이지. 라는 메시지는 아마 여러분 모두 낯설지 않으실 것입니다. 우리가 살고 있는 시대의 많은 자기계발서들과 메시지들이 그러합니다. 한 번밖에 없는 인생, 너의 인생의 주인이 되어야지 라는 메시지는 기독교인 우리가 듣기에도 그렇게 거북하지 않을 만큼 우리의 귀에 자주 많이 들리는 메시지입니다. 그러나 하나님 앞에서 우리가 자리에 앉으면 우리의 내면과 우리의 삶을 잠시 잠잠히 하나님 앞에 두면 질풍과도 같은 우리의 활동과 계획에 일던 먼지가 가라앉습니다. 그리고 나서 진짜 세계가 보인다고 오늘 저자는 그렇게 이야기하고 있습니다. 여러분이 살아가는 세상은 어떤 세상입니까? 내가 바쁘게 계획하고 진행하고 그렇게 성취하며 마구 달려가며 먼지를 일으키고 모든 것의 출발과 과정과 끝이 내가 중심인 세상입니까? 아니면 자리에 앉아서 더 크게 일하시는 하나님의 일들, 내 생각과 내 자아로 가동되던 세계보다 훨씬 더 크고 충만한 에너지와 오름과 기쁨과 정의로움이 있는 그 세계를 살아가고 있습니까? 이 말씀은 결코 우리의 삶을 무기력하게 만들려는 메시지가 아닙니다. 오히려 우리의 삶은 훨씬 더 온전하고 충만한 삶으로 가득 채워질 것입니다. 그 시작과 출발과 끝이 내 중심, 나가 아니라 온전히 나를 지으시고 이 세상을 만드신 창조주 하나님이시기 때문입니다. 때문에 오늘 시편 기자는 찬란히 빛나는 주님, 주님의 이름이 온 세상에 메아리칩니다라고 하나님의 영광과 임재가 모든 피조물 안에 가득하다라고 그렇게 고백하고 있습니다. 여러분, 여러분의 삶은 진짜 세계를 마주하고 있습니까? 혹은 내가 계획한 나만의 작은 세상을 살고 있습니까? 하나님을 믿는 그 믿음 안에서 창조주를 보는 눈이 열리고 그 창조주 안에서 여러분의 삶의 발걸음들이 보이기 시작하고
그 걸음을 걷다가 그 길을 인도하시는 하나님과 그 넓은 길들을 보는 축복이 오늘 여러분에게 있기를 간절히 기도합니다. 진짜 세계를 살아가십시오. 하나님이 이끄시고 하나님이 만드신 그 세계 안에서 온전하고 충만한 그러한 삶을 살아가십시오. 함께 기도하겠습니다. 시편 기자가 고백한 찬란히 빛나는 하나님의 영광이 오늘 일상을 살아가는 우리의 삶에 풍성하게 부어지기를 기도합니다. 하나님, 내가 무엇을 하든지 간에 오늘 나의 삶에 잠시 정지 버튼을 누르고 내 주변에 일고 있던 분주함과 바쁨과 불안과 염려의 먼지를 모두 내려놓고 잠잠하게 하나님이 하시는 일들을 볼 수 있는 눈과 시간과 여유를 허락하여 주시옵소서. 그리하여 내가 가는 길이 옳은 것이 아닌 하나님의 가는 길이 옳은 것이라는 겸손한 고백을 하게 하시고 또한 그 길을 용감하게 따라갈 수 있는 믿음과 용기를 허락하여 주시옵소서. 오늘 하루도 우리를 진짜 세계로 인도하여 주시고 주의 인재로 채워주시길 기도합니다. 감사드리며 예수님 이름으로 기도합니다. 아멘. 추수감사주일이기도 하고 어, 큰 연휴가 시작되는 한 주간입니다. 오늘 이번 한 주간도 주님의 은혜 안에서 온전히 머무시는 여러분 되기를 축복합니다.